హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ తిమ్మ జెసి బ్లాగ్స్. ఈరోజు వచ్చేసి ఫ్రెండ్స్ మనకి ట్రాక్టర్ సేల్కి ఉందన్నమాట. ఇది స్వరాజ్ 855. ఈ బండి మోడల్ వచ్చేసి 2021. ఓనర్ తెచ్చుకొని 4 నెలలు అయింది అంతే. 8వ నెలలో తెచ్చినాడు. బండి రీడింగ్ వచ్చేసి 180 గంటలు నడిచింది. ఇది ట్రాలీ ఫ్రెండ్స్. ట్రాక్టర్ తెచ్చినప్పుడే చేపించిన ట్రాలీ. చాలా బాగుంది. కంట్రోల్ అంతా తెచ్చి 4 నెలలు మాత్రమే అయింది. దీన్ని కొనాలని ఎవరికైనా ఆసక్తిగా అనిపిస్తే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఇచ్చింటాను. వాళ్ళకు డైరెక్ట్గా కాల్ చేసి మాట్లాడచ్చు. ఇంజన్ రేట్ వచ్చేసి 7,50,000. ట్రాలీ వచ్చేసి 1,50,000. సామాన్లు వచ్చేసి ఫ్రెండ్స్ 5 మడకలు, 3 మడకలు, 7 మడకలు, లెవెల్ బ్లేడు, వంటాల్ గుంటక, టిల్లరు, పత్తి కట్టి గుంటక, ఇవన్నీ సామాన్లు ఉన్నాయి ఫ్రెండ్స్. 7 వస్తువులు ఉన్నాయి. ట్రాలీ ఇంజన్ రేట్ వచ్చేసి 7,50,000. ట్రాలీ 1,50,000. ఈ 7 సామాన్లు కలిపి 1,50,000. ఎవరైనా ఆసక్తి గలవారు మా నెంబర్కి కాల్ చేసి మాట్లాడుకోవచ్చు. డైరెక్ట్ ఓనర్ నెంబరే డిస్క్రిప్షన్లో ఇస్తున్నాము. కొత్తగా చూస్తున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. దయచేసి చెప్తున్నాను, టైంపాస్ కాల్ చేయొద్దండి. కొనాలని అనుకుంటే కాల్ చేయండి, తప్పు లేదు. మా టైం వృధా చేయొద్దండి, మీ టైం వృధా చేసుకోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సపోర్ట్ మై ఛానల్. ఓకే, బాయ్ ఫ్రెండ్స్.